একজন আমাকে বলছে যে আরে মুসলমান তোমরা गायेर गोश्त खाओ, गरुर गोश्त खाओ, गाय हमारा माता है। हमने बराबर है। আমাকে বলছে गाय का दूध पीते कि नहीं? हमने पीता हूँ। बोले फिर तुम गाय का दूध पीते हो, फिर उसको जबह करके खा ले तो उसका गोश्त, ये गलत बात है। हम गाय को माता कहते हैं, इसीलिए गाय का दूध पीते हैं और गाय को नहीं खाते। আমাকে বলছে ভাই आप अपने माँ को जबह करके खाएंगे। আমরা মায়ের দুধ পান করি না আচ্ছা মাকে জবাই করে খাওয়া যাবে? খাই আমরা? খাই না। সে মনে মনে করলে হুজুরকে আচ্ছা ফাঁসিয়েছি, मौलवी फंसेছে। আমাকে বললে आप माँ का दूध पीते हैं लेकिन अपने माँ को क्यों नहीं खाते? আমি তাকে বললাম दोस्त मेरे ऊपर गुस्सा मत होना। बोले क्यों भाई? আমরা আমার উপরে রাগ করো না। আমি একটা খালি উত্তর দেবো। बोले कि আমি তোমার ধর্মকে ঠেস পৌঁছাতে চাই না। আমি বললাম তোমরা গরুর মুত খাও না? बोले খাই। গায়ের মুত খাও? बोले হ্যাঁ। গায়ের গোবর খায়। আমি বললাম আরে গোবরখোর মুতখোর, তুমি যদি গায়কে মা বলো আর তার যদি মুত আর গোবর খাও তো তোর মায়ের মুত আর গু খায় না কেন? কথাটা বুঝতে পেরেছেন না পারেনি? সে বললে তখন আমাকে উড়িষ্যায় ঘর ছেলেটা আমার বয়ান শুনে হয়তো আমাকে মা বোন তুলে ফোনটা কেটে দিল।